بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، އިންސާނާ އޭނާގެ ދުނިޔެވީ ޙަޔާތުގަ ހޭދަކުރަމުންދާ މި ކުރު ދަތުރުގަ އަބަދުވެސް އުއްމީދު ކުރާނީ، އަބަދުވެސް އެދޭނީ ބާއްޖަވެރިކަން ޙާޞިލް ކުރުމަށް. އެހެނީ ދުނިޔޭގެ އިންސާނުންގެ މި ބޮޑު ޖަމާޢަތް ބެހިގެން މިދަނީ ދެބަޔަކަށް. އެއްބަޔަކީ ބާއްޖަވެރިންނާ އަބާއްޖަވެރިން، ނަސީބުވެރިންނާ ބަދުނަސީބުވެރިން، ސުވަރުގެ ވަންތަ އަހުލުވެރިންނާ ނަރަކަ ވަންތަ އަހުލުވެރިން. އެކަން ބަޔާން ކުރައްވާ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فريق في الجنة وفريق في السعير. އެއްބަޔަކު ދާހުށީ ސުވަރުގެޔަށޭ، އަނެއްބަޔަކު ދާހުށީ ނަރަކަޔަށޭ. އެހެންކަމުން އިންސާނީ މި ބޮޑު ޖަމާޢަތް ބެހިގެން މިދަނީ ދެބަޔަކަށް. އެއްބަޔަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޖަމާޢަތް، އަނެއްބަޔަކީ ޝައިޠާނާގެ ޖަމާޢަތް. އާދެ، ބާއްޖަވެރިކަމާ އަބާއްޖަވެރިކަން. މިގޮތުން ކޮންމެ އިންސާނަކުވެސް ޝައްކެއްނެތް ގޮތުގަ ބޭނުންވާނީ ބާއްޖަވެރިކަން ޙާޞިލް ކުރުމަށް، ނަސީބު ލިބިގަތުމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފުއްސެވުމާ ރުއްސެވުން ޙާޞިލް ކުރުމަށް. އެގޮތުން އިންސާނާޔަށް ލިބިފާވާ މި ކުޑަކުޑަ ވަގުތުގެ ބޭނުން އިންސާނާ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފަން އެބަޖެހޭ. ދުނިޔޭގަ އެކި ދިމަދިމާލަށް ބަލާލާ ހިނދު، ކުރީގެ އުއްމަތްތަކަށް ބަލާލާ ހިނދު، ތާރީޚަށް ބަލާލާ ހިނދު، އަޅުގަނޑުމެންނަށް ފެނިފަ އެބަވޭ، ބާއްޖަވެރިންނާ އަބާއްޖަވެރިންނާ ދެމެދުގަ ކުރިމަތިލުން ހިނގާފަވާތަން، ނަސީބުވެރިންނާ ބަދުނަސީބުވެރިން، ޙައްޤާ ބާޠިލާ ދެމެދު ކުރިމަތިލުން ހިނގާފަވާތަން، ތައުޙީދާ ޝިރުކާ ދެމެދު ކުރިމަތިލުން ހިނގާފަވާތަން. ހުރިހާ ފަހަރެއްގައިވެސް، އަދި ހުރިހާ ވަގުތެއްގައިވެސް ކާމިޔާބު ހޯދާފަވަނީ ތައުޙީދުގެ އަހުލުވެރިން، އީމާނުގެ އަހުލުވެރިން. އެކަން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ކުރީގެ ޚަބަރުތައް އަންގަވާ ވަޙީ ކުރައްވާފަވޭ. އެގޮތުން އިބްރާހީމް ޢަލައިހިއްސަލާމާ ނަމްރޫދުގެ ވާހަކަ. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނު ތައުޙީދުގެ ދިދަ ހިއްޕަވައިގެން، ކާމިޔާބާ ފަލާޙުގެ ދިދަ ހިއްޕަވައިގެން އެކަލޭގެފާނު ކުރިމަތިލެއްވި. އެކަލޭގެފާނަށް ޖެހިވަޑައިގަތީ، ކުރިމަތިވެވަޑައިގަތީ އުނދަގޫ ދަތި ވަގުތުތަކެއް، ދަތި މަރުޙަލާތަކެއް. ގިރާކުރައްވަން ޖެހިވަޑައިގަތީ އުނދަގޫ ކަންތައްތަކެއް. ނަމަވެސް އެ ހުރިހާ އުނދަގޫ މަރުޙަލާތައް ގިރާކުރެއްވި. ބޮޑެތި މައިދާންތަކުގެ ތެރެއިން އެކަލޭގެފާނު ނިކުމެވަޑައިގެން، ތައުޙީދުގެ ކަލިމަފުޅު މަތިވެރި ކުރެއްވި. ކީރިތި ޤުރުއާނުގައި އެކަން ބަޔާން ކުރައްވާފަވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހަކަށް ވެރިކަމާ ރަސްކަން ދެއްވުމުން އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އިޙްތިޖާޖުކޮށް ޖަވާބު ދިން މީހާގެ ވާހަކަ. އާދެ، ކާކުތޯ؟ ނަމްރޫދު. ނަމްރޫދު އިބްނި ކަންޢާން، ނުބައި ޖައްބާރު ރަސްކަލެއް. އިބްރާހީމް ޢަލައިހިއްސަލާމް އެ މައިދާނަށް، އެ ނުރައްކާތެރި މައިދާނަށް ވެދެވަޑައިގެން. އާދެ، ކީކޭތޯ އިބްރާހީމް ޢަލައިހިއްސަލާމް އީމާނުން ފުރިގެންވާ ޙާލުގަ، ތައުޙީދުގެ ކަލިމަފުޅު މަތިވެރި ކުރައްވަމުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަމުގެ ހެކި ބަޔާން ކުރެއްވި. އެކަލޭގެފާނު ވިދާޅުވި، ربي الذي يحيي ويميت، ތިމަން ﷲ ގެ ވެރި ރައްބޭ. އެކަލޭގެފާނު ވިދާޅުވި، ربي الذي يحيي ويميت، ތިމަން ކަލޭގެފާނުގެ ވެރި ރައްބޭ މީހުން މަރުއްވާ އަދި މީހުން ދިރުވާ ފަރާތަކީ. ހަމައެހެން ބުނުމާއެކު ނަމްރޫދު މި ބުނަނީ، قال أنا أحيي وأميت، ތިމަންނޭ މީހުން މަރާ މީހުން ދިރުވާ މީހަކީ. އަދި ކޮންމެއަކަސް އެކަލޭގެފާނު ދެން ގެންނެވި ޙުއްޖަތަކީ، އެ ޙުއްޖަތާމެދު އެކަކަށްވެސް އިންކާރު ކުރެވެން އޮތްކަމެއް ނޫން. ނަމަވެސް ނަމްރޫދު އިންކާރު ކުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަން ބަޔާން ކުރައްވާ ވަޙީ ކުރައްވަނީ، فإن الله يأتي بالشمس من المشرق فأت بها من المغرب فبهت الذي كفر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރުމަތީ ފަރާތުން އިރު އަރުއްވައި، ކަލޭގެ ނިކަން ކުޅަދާނަ ކަމެއް ހުރީ ކަމުގަ ވާނަމަ، ހުޅަނގު ފަރާތުން އިރު ގެނެސް ބަލާށި. އާދެ، ކާފިރުވި މީހާގެ ބަސް ހުއްޓުނު، އަނގައިން ދޭނެ ޒުވާބެއް ދައްކާނެ ވާހަކަ ހުސްވި. ކާމިޔާބު ކުރީ ބާއްޖަވެރިކަމުގެ އަހުލުވެރިން. އަދި އެހެންކަމުން ދުނިޔޭގެ ހުރިހާ ޒަމާނެއްގަ ވެސް މި ހަނގުރާމަ ހިނގާފަވޭ ޙައްޤާ ބާޠިލާ ދެމެދު. ހުރިހާ ޒަމާނެއްގަ ވެސް ކާމިޔާބު ހޯދާފަވަނީ ތައުޙީދުގެ އަހުލުވެރިން، އީމާނުގެ އަހުލުވެރިން، ޙައްޤުގެ އަހުލުވެރިން، ބާއްޖަވެރިކަމުގެ އަހުލުވެރިން. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ވެސް އުއްމީދަކީ އަދި ޢަޒުމަކަށް ވާން ޖެހޭނީ ބާއްޖަވެރިކަން އިޚްތިޔާރު ކުރުން. މިހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.